佢唔知你啲嘢收翻嚟咩？你冇理佢收翻嚟咬住人哋個嘢就係嘢嚟㗎啦，係咪？你係咪先話做人啊？冇撚錯。啊！你做人即係憑良心，你憑自己嘅良心係咪你整錢啫？你呢個嘢你夠嘢㗎，你冇理人哋㗎，總之你整錢。係呀，總之你憑你自己良心講得開細佬，你行得開你憑自己，係咪整錢先？你冇理人哋，哎呀，你冇理總之你要點，你錢就係你自己整就係咪先？嗱，你認唔認要整錢啫？係咪先？我冇拉你。可能你面可能而家二十隻咧，有啲冇鬼都面咧。但係你做人你唔好，你自己認咗，你俾20蚊你都唔夠㗎，我都唔要你多啦，細佬。我唔使，今日扣屈嘅，你啲嘢根本就爛到溜溜嘅。你嚟啊！你喺邊度啊？你報警拉咗我嗰個。嚇？你快啲啊！你嗰人。我幾錢啊？報啊！嗱，你自己拉咗我，先生，我請你幫你報警，報警！打！你咪打！我有電話。嗱，你咁樣撈米嘅，你話做人你玩，人哋嗰啲嘢硬嘅，你自己認咗咬錢。姐啊，100蚊放喺度先，你話講個公道先話。係咪先啊？10蚊雞。你一啱就錢，你就人就住啦！你做到我咋？你做呢個人，你想走？你做到呢個女人咋？嗱，細佬，報乜警啫？做人都唔好報警。有幾錢啊？5蚊。係啊，仲要講個扣屈啊！喂，阿細佬，你講個公道説話。你講個公道説話，話我屈佢。唔係咁整爛咗就要賠嘅。係咯，我都冇要你多錢啦，大佬，你我20蚊啫。哎呀，冇框啊，吞能紅。根本我就係唔算緊整我細佬嚟㗎，有我老公啊，你死緊啊！你一脆啊，你睇睇跌打油你都未得㗎。我而家咪諗走啊！你報警啊！啱你報警啊，使咩報警啫？你自己都認咬錢人哋嗰塊馬20蚊你都肯賠嘅，你做咩人啫？出嚟啊！你做到我好人啫喎，我細佬係咪咋？咪就係咯。啊！你真係你做到我好人，咬錢我個喇叭網係自己認咗20蚊都肯賠，仲話要我報警，我使咩報警啫？我自己良心過得去。你出嚟社會。點解你啲嘢咁假㗎？全部都假嘅，我話俾你聽啊！你唔好鬥你嘢，呢個係佢哋冇問題。哇！係啲咩錄咗啊？你唔好鬥你啲嘢，就係咯。人哋啲嘢係假，你整爛人哋，你仲要咁撈埋晒出嚟？社會人士唔係咁樣㗎，你知冇？你咬住人哋個嘢，仲係假嘅，出嚟你係咁翻嚟，係咪先？我人哋睇係啊，買錯咗係咯。冇錯啦。哇！走啊！哎呀！你俾啦。我唔使抽佢先，我再叫你俾20蚊我。唔係阿姐，你打跛佢隻腳，幫我醫翻佢哎啦。呀，冇框㗎啦，有冇框喎？一路過嚟，能夠送。我唔知嗰20蚊我係好簡單。तू तो जड़दे मिलिया तू केड़े हारे लग गया 做人都唔係咁樣啦。擺落擺個車度。唉。發咗啲錢你真係俾啦20蚊啦。我偷嘅咁啲100蚊啦，咪20蚊啦。我嘢仲唔想偷嘢啊？一路過嚟，能夠快啲啊！打電話去拆。你咪走得咯，你冇講嘢啊？加20蚊俾佢啊！咪啊！而家俾佢20蚊啦！係咪撚煩？哎呀咩？我呢度我呢度哎20蚊俾佢啊！我俾佢啊20蚊啦，20蚊啊！你搞掂人哋過去喎，20蚊。我報警。如果左能紅呢啲嘢，如果報警啊！我使幾多喎？我左而家就放。你中意打？打啦！打唔好嘈啦！冇咗你已經打個電話啦，哎呀，你冇嘈啊！得啦，你整爛嗰啲嘢，第錢咪後天打爛嗰啲嘢咯。我喺阿廟街度整爛咗就係玻璃個佢叫我賠錢。今有幾多號呢度？嗰啲差唔多是點價呢度係。落落號門口，落號。ठंडी हो जाएगी तुम्हें ओ बंदे और फट गई है फट गया और निकल जाना
ਹਾਂ ਪੁੱਗ ਕਿੰਗ ਕਰ ਦਿੱਤੀ ਹੈ ਬਸ ਸੜੇ ਨਾ ਮਲੇ ਇਧਰ ਮੈਂ ਕਿਹਾ ਹੁਣ ਫਟ ਗਈ ਐ ਕੋਲ ਤੇ ਗਈ ਪਹਿਲੀ ਤਾਂ ਗੱਲ ਐ ਇੱਥੇ ਵੇਚਣ ਦੀ ਇਜਾਜ਼ਤ ਹੀ ਨਹੀਂ ਇਹਨੂੰ ਆ ਨਾ ਜਣੇ anh chúng ta cà liễu rồi lấy mẫu mày đi đồ á lấy rau chai với con á đi bay đi đồ quái thay cháu à mày đi bay đi đồ á đẹp cho nè mày chạy con ba lẻ bay mày lấy mình thay à mày coi mình thay à tìm gì à chai anh ba lẻ lấy chai mày đi đồ đi lên phải cháu lên phải một cái mổ cháu à ta làm cái à ta làm cái à à giảm á ai phải xảy tới số mãi chứ lên con ơi 2000係2000㗎啦，差佬嚟到兩千咯。係啊，2000係2000㗎啦對嘢。6000蚊㗎，我呢個美國喇叭嚟㗎，美國喇叭嚟。係啊，而家唔好要20蚊咁少啦。好價加咗。係啊。第冧計啊2000啦，要幾多㗎啦，整爛咗。 2000蚊我啲喇叭2000，我反正都報警啦。1000蚊啦，1000蚊1000。 20蚊佢唔俾啊，俾2000咯。係啊，1000蚊係啊。ਬਾਬਾ ਤਨ ਹੈ 20 ਮੰਗਦੀ ਤੇ ਹੁਣ 20蚊都唔撚抵啊，好撚馬撚飯。你咪好慢難行啊！呢度20蚊，我認差咗20蚊，你即phần lấy nó chụp cái nào chẳng hả cái bài hả phần lấy chụp cái thôi 20蚊都唔撚抵。 ਇਹ ਦਾ ਪੁੱਤਰ ਹੈ ਜਿਹੜਾ ਉਹਦੇ ਅਮਰੀਕਾ ਦਾ ਨੇ ਫਿਲਮ ਆ咩家伙？走。我架車嗰日咧後邊嗰度。到係落好啊！你見我架車㗎啦，503白色嘅。喂，見唔見啊？誒，我見你啊，我見你後邊啊，你後邊啊，後邊。點啊？冇咩事，報咩警啊？爛咗啦！哦，整爛咗啊！係死嚟死啦！二零起咁撚到嘅。喺邊度啊？有吉他嚟睇。咁爛嘢係買嘢啦。